సాహితీ బృందావన జాతీయ వేదిక ఆధ్వర్యంలో సర్దార్ వల్లభాయ్ పటేల్ జయంతి కవితల పోటీ కొరకు. నమస్కారం. నా పేరు బెజుగాం శ్రీజ. శీర్షిక ఉక్కు మనిషి. సర్దార్ వల్లభాయ్ పటేల్. పద్య ప్రక్రియ సీసమాలిక. నాడియాడ్ గ్రామము నాణ్యమై వెలుగంగా జన్మించే సర్దారు చక్కగాను. భారతదేశ ఉప ప్రధానమంత్రిగా బాధ్యత పొందెను వరములాగా. బారిస్టరును పట్ట బాగుగా పొంది స్వదేశానికొచ్చెను దివ్యముగను. ఆ బ్రిటిష్ వారికి వ్యతిరేకముగా నిలిచి పోరాటమును చేసే వీరునిగను. రాజ్యాంగ రచనలో ప్రముఖంగా పాల్గొని చైర్మనే అయ్యెను సౌఖ్యమలరా. సంస్థానములనెన్ని సహవిలీనము చేయ కంకణంబును గట్టె కాంక్షది. కిసానోద్యమమునందు శ్రద్ధతో చేపట్టి విజయవంతము చేసే వీరుడిగను. తేటగీతి. ఉక్కు మనిషిగా పేరొంది ఓర్పుతోడ భారతపు రత్న బిరుదును ప్రతిభతోడ పొంది సర్దారు ఘనకీర్తి ముద్దుగానే ప్రజల మనసులు గెలిచెను పౌరుడిగను. ధన్యవాదములు.